إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. أما بعد، السلام عليكم ورحمة الله وبركاته. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިސްމުފުޅުތައް ޝަރަޙަ މި ސިލްސިލާގަ ރޭގަ އަޅުގަނޑު ވާހަކަ ދައްކާފަވަނީ އަލްޤުއްދޫސް މި އިސްމުފުޅާ ބެހޭގޮތުން. އެގޮތުން އަލްޤުއްދޫސްގެ މާނަޔަކީ ކޮބައިކަން ރޭގަ އަޅުގަނޑު ބަޔާންކޮށްފަވާނެ. އެއީ ހުރިހާ އުނި ސިފަތަކުން ހުސް ޠާހިރުވެގެން ވުމާއި، އެ އިލާހު މަތިވެރިވެ، ބަރަކާތްތެރިވެ ވޮޑިގެން ވުމުގެ ވާހަކަ. އަދި އެންމެ ފަހުން އަޅުގަނޑު ވާހަކަ ދައްކަމުން ދިޔައީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ހުރިހާ އުނި ސިފަތަކުން ހުސް ޠާހިރުވެގެންވާ، ހުރިހާ ޢައިބަކުން، އެންމެހާ ނުބައިކަމަކުން ހުސް ޠާހިރުވެގެންވާ ފަރާތްކަން އަޅުގަނޑުމެން ޤަބޫލުކުރާއިރު، އަލްޤުއްދޫސް މި އިސްމުފުޅަށް ފުރިހަމަ ގޮތުގަ އަޅުގަނޑު އީމާންވާއިރު، އަޅުގަނޑުމެން ޤަބޫލުކުރަން ޖެހޭ ކަންތައްތަކާ ބެހޭ. އެގޮތުން ފުރަތަމަ އަޅުގަނޑު ވާހަކަ ދެއްކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްވެސް ބައިވެރިޔަކު ވުމުން އެކަލާނގެ ހުސް ޠާހިރުވެގެންވޭ. މިރޭ އަޅުގަނޑުމެން ވާހަކަ ދައްކާނީ ދެވަނަ ނުކުތާގައި، އަލްޤުއްދޫސްއަށް އީމާންވާއިރު އަޅުގަނޑުމެން ޤަބޫލުކުރަން ޖެހޭ އަނެއް ހަގީގަތަކީ، އެކަލާނގެ ބައިވެރިޔަކު ނުވާކަމުގެ ތެރެއިން، އެކަލާނގެ އަޅުގަނޑުމެން އިންސާނުންގެ ތެރޭގަ މި ހުންނަ ފިރިހެނުންނާއި، އޭނާގެ އަނބިމީހާ ފަދައިން އެއްވެސް ސާހިބާއެއް ނުވަތަ އަނބަކު އެކަލާނގެ ނިސްބަތް ނުކުރެވޭ. ކުރިން އަޅުގަނޑު ވާހަކަ ދެއްކިން ދަރިކަލަކު ﷲ އަށް ނިސްބަތް ނުކުރެވޭނެ ކަމުގެ ވާހަކަވެސް. އެއީ ޤުރްއާނުގެ ސޫރަތުލް ޖިންގެ ތިންވަނަ އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޖިންނީން ބަޔާންކުރެއްވި ވާހަކަ ޙިކާޔަތެއް ގޮތުގަ ބަޔާންކުރައްވާފައި އެކަލާނގެ ވަޙީކުރާފައި، وأنه تعالى جد ربنا ما اتخذ صاحبة ولا ولدا. އެކަލާނގެއީ ތިމަންމެގެ ވެރިރަސްކަލާނގެ، އެކަލާނގެ މަތިވެރިވެ ބަރަކާތްތެރިވޮޑިގެންވޭ. ما اتخذ صاحبة، އެކަލާނގެ ޞާޙިބާއެއް، އެބަހީ އަނބަކު އިޚްތިޔާރެއް ނުކުރައްވައޭ. ولا ولدا، އަދި ދަރިކަލަކު އިޚްތިޔާރެއް ނުކުރައްވައޭ. މިތާނގަ މިއޮތީ ނަފީ ކުރައްވާފަ ޞާޙިބާއެއްގެ ވާހަކަވެސް އަދި ދަރިއެއްގެ ވާހަކަވެސް. އެހެންވީމަ، އަލްޤުއްދޫސްއަށް އީމާންވާއިރުގަ މި އުނި ސިފަތަކުން އެކަލާނގެ ހުސް ޠާހިރުވަންތަ ކުރަންޖެހޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދަރިކަލަކު ވާކަމަށް ބުނުމުގެ ނުބައި ޢަޤީދާއިން އެކަލާނގެ ހުސް ޠާހިރުވަންތަ ކުރަންޖެހޭ. އެއްވެސް ހައިސިއްޔަތަކުން އިލާހަށް އެއްވެސް ބައިވެރިޔަކު ވާކަމަށް ބުނުމުގެ ނުބައި ޢަޤީދާއިން އަޅުގަނޑުމެން އެކަލާނގެ ހުސް ޠާހިރުވަންތަ ކުރަންޖެހޭ. އެހެން އާޔަތެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީކުރާފައި، وقالوا اتخذ الله ولدا سبحانه بل له ما في السماوات والأرض كل له قانتون. އެމީހުން ބުންޏޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދަރިކަލަކު ހިއްޕެވިއޭ. سبحانه، އެ އިލާހު ހުސް ޠާހިރުވަންތައޭ. بل له ما في السماوات والأرض، އަދި ކިއެއްތަ އެކަލާނގެއަށޭ އުޑުތަކާ ބިމުގަ ވާހާ ތަކެއްޗެއްގެ މިލްކުވެރިކަން ވަނީ. كل له قانتون، ހުރިހާ ތަކެއްޗެއް ވަނީ އެކަލާނގެއަށް ކިޔަމަން ކުރެވިފައި. އެހެންވީމަ ކާއިނާތުގައިވާ ދެ ހަގީގަތަކީ ޚާލިޤާއި މަޚްލޫޤު. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚާލިޤުވަންތަ ރަސްކަލާނގެ، އެކަލާނގެ ފިޔަވާ ދެން ހުރި ހުރިހާ އެއްޗަކީ އެކަލާނގެ އުފެއްދެވި މަޚްލޫޤު. މީ ހަގީގަތެއް. މިނޫން އެއްވެސް ގުޅުމެއް ޚާލިޤާ މަޚްލޫޤާ ދޭތެރޭގަ ނޯންނާނެ. ﷲ އެއީ މާލިކް، އެ އިލާހު އެއީ ޚާލިޤުވަންތަ ރަސްކަލާނގެ. ދެން ހުރި ހުރިހާ ފަރާތްތަކަކީ ވެސް އެކަލާނގެ އުފެއްދެވި ތަކެތި، އެކަލާނގެ އަޅުން. އެތަކެތި ވަނީ ރުހުމުގައިވެސް ނުރުހުމުގައިވެސް ﷲ އަށް ކިޔަމަން ކުރެވިފަ. ރުހުމުގައިވެސް ނުރުހުމުގައިވެސް އެތަކެތި ވަނީ ﷲ އަށް ކިޔަމަން ކުރެވިފަ. އިންސާނުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި އިޚްތިޔާރެއްގެ ތެރޭގަ އިންސާނާ އެކަލާނގެ ރުހިވޮޑި ނުގަންނަވާ ކަންތައްތައް ކުރަން. އެހެންނަމަވެސް އިންސާނަކަސް ނޯވޭ އެކަލާނގެ ކަނޑައަޅުއްވާފަ އިމުން ބޭރުވުމުގެ އެއްވެސް އިޚްތިޔާރެއް ދެއްވާފަ. އެކަލާނގެ ކުރައްސަވާފަވާ ނިޒާމުގެ ތެރޭގަ އެކަލާނގެ މަޝީއަތާ އިރާދަފުޅުގެ ތެރޭގަ އިންސާނާގެ ހުރިހާ ޢަމަލެއްވެސް ހިނގަމުންދާނެ. އެ މުޅި ކާއިނާތު އެ އިލާހުގެ މިލްކެއް. އެނޫން އެއްވެސް ގުޅުމެއް އިލާހާ މަޚްލޫޤުންނާ ދޭތެރޭގަ ނުވޭ. ދަރިވަންތަކަމެއް، އަދި ބަފާވަންތަކަމެއް، އާއިލީ ގުޅުމެއް، ނަސަބު ގުޅުމެއް، އިލާހީ ލޭ ހިނގާ އެއްވެސް އާއިލާއެއް، އެއްވެސް ދަރިފަސްކޮޅެއް، އެއްވެސް މިއްލަތެއް ދުނިޔޭގަ ނުވާނެ. ﷲ އީ ޚާލިޤު، ދެން އެހެނިހެން ފަރާތްތަކަކީ މަޚްލޫޤު. އެހެންވެ ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ބަސް ﷲ އަށް ދަރިކަލުން ވާކަމަށް މީހުން ބުނަމުން ދިޔަ ބަސް. ޔަހޫދީން ބުނި، وقالت اليهود عزير ابن الله وقالت النصارى المسيح ابن الله. ޔަހޫދީން ބުންޏޭ ޢުޒައިރު ﷲ ގެ ދަރިކަލެކޭ. ނަޞާރާއިން ބުންޏޭ މަސީޙް ﷲ ގެ ދަރިކަލެކޭ. ޢީސާ ޢަލައިހިއްސަލާމް އެއީ ﷲ ގެ ދަރިކަލެކޭ. ذلك قولهم بأفواههم. އެއީ އެމީހުންގެ ދޫތަކުން ބުނެލި ބަހެކޭ. އޭގެ މާނައަކީ އެއްވެސް ޙުއްޖަތެއް ބުރުހާނެއް ނެތި ހަމަ ބުނެލި ބަހެކޭ. يضاهئون قول الذين كفروا من قبل. އެބައިމީހުންގެ ކުރިން އިސްވެ ގޮއްސާވާ މީހުންގެ ތެރެއިން ކާފަރުވި މީހުން ބުނި ފަދަ ބަހެކޭ އެމީހުން ވެސް ބުނީ. ކުފުރުގެ ބަހެކޭ އެމީހުން ވެސް ބުނީ. قاتلهم الله، ﷲ އެމީހުންނަށް ލަޢުނަތް ލައްވާ ހުއްޓޭ. އެމީހުންނަށް ލަޢުނަތް ލައްވާ ހުއްޓޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤުރްއާނު އަންގަވާފަ އެމީހުން އެބުނި ނުބައި ބަހުގެ ސަބަބުން. އެހެން އާޔަތެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިކަމުގެ ނުބައިކަން ބަޔާން ކުރާ ވަޙީ ކުރާފަނި، وقالوا اتخذ الرحمن ولدا. އެބައިމީހުން ބުންޏޭ ރަޙްމާނުވަންތަ ރަސްކަލާނގެ ދަރިކަލަކު އިޚްތިޔާރު ކުރެއްވި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެޔަށް ރައްދު ދެއްވާފަވަނީ، އެކަމުގެ ނުބައިކަން ބަޔާން ކުރައްވާ، އެމީހުން އެބުނި ބަހުގެ ނުބައިކަން ބަޔާން ކުރައްވާ ވަޙީ ކުރާފަވަނީ، تكاد السماوات يتفطرن منه وتنشق الأرض وتخر الجبال هدا. އެމީހުން އެބުނި ބަހަކީ، އުޑުތައް ފަޅަފަޅައިން ގޮސް ފުނޑުފުނޑުވެ، ބިން ކުނޑިކުނޑިވެ، ފަރުބަދަތައް ބުރަބުރައިގެން ދާ ވަރުގެ ނުބައިވެގެންވާ ބަހެކޭ އެމީހުން އެބުނީ. أن دعوا للرحمن ولدا. ރަޙްމާނުވަންތަ ރަސްކަލާނގެ ދަރިކަލަކު ވާކަމަށް ދަޢުވާކުރުން. އެ ބަސް. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދަރިކަލަކު ވާކަމަށް ދަޢުވާކުރުން ބަސް އެއީ އުޑުތަކާ ބިމާއި އެ ދެމެދުގަ ވާހާ ތަކެއްޗެއް ފުނޑުފުނޑުވެ، ފަނާވެގެން ދާ ވަރުގެ ނުބައި ބަހެއް. ދެން ކޮބާތޯ ބައެއްގެ ދީނީ އިޢުތިޤާދަކީ އެއްކަމުގަ ހަދާފި ބައެއްގެ ނުބައިކަން. އަދި ކޮބާތޯ ބަޔަކު ﷲ އާ ކުއްތަންވުމުގެ ވަސީލަތެއް ގޮތުގަ އެމީހުން ގަބޫލުކުރާ ޢަޤީދާއަކީ ﷲ އަށް ދަރިކަލަކު ވާކަމަށް ބުނުން ކަމުގަ ހަދާފި ބައެއްގެ ނުބައިކަން އިޙްސާސް ކުރަން. ހަމައެކަނި ބުނެލާ ބައެއް ނޫން. އެބައެއްގެ ދީން އެބައެއްގެ މައްޗަށް ޤާއިމްވާ އަސާސް. އެބަޔަކާ ﷲ އާ ދޭތެރޭ ކުއްތަންވާނެ މަގަކީ، އެބަޔަކާ އެހެން އިންސާނުންނާ ޚިލާފުވާނެ ހަމައެކަނި އިޢުތިޤާދަކީ، ﷲ އަށް ދަރިކަލަކު ވާ ކަމަށް ބުނުން ކަމުގަ ހަދާފި ބައެއްގެ ނުބައިކަން އިޙްސާސް ކުރަން. އަޅުތަކުގެ ތެރެއިން ތިމަންމެން ޚާއްޞަވެފަ ވަނީ، ތިމަންމެންނަކީ ﷲ އަށް ދަރިކަލަކު ވާ ކަމަށް ބުނާ ބައެކޭ. އެހެން ބުނާ ބައެއްގެ ނުބައިކަން އަޅުގަނޑުމެން ތަޞައްވުރު ކޮށްލަން ޖެހޭ. އެއީ ކަލިމައެއް މީހަކު ހަމައެކަނި ﷲ އަށް ދަރިކަލަކު ވޭ ބުނުން އެއީ މުޅި ކާއިނާތު އެއްކޮށް ފުނޑުފުނޑުވެގެން ދާވަރުގެ ނުބައިވެގެންވާ ބަހެކޭ. ދެން ކިހިނެއްތޯ ވާނީ؟ މީހެއްގެ ދީންވެރިކަން އެއީ އެ ކަލިމަ ކަމުގަ ހަދާފި މީހާ. މީހަކު ﷲ އާ ކުއްތަން ކޮށްދޭ ޢަޤީދާއަކީ އެ ޢަޤީދާ ކަމުގަ ހަދާފި ބައެއްގެ މީހެއްގެ ނުބައިކަން އަޅުގަނޑުމެން އިޙްސާސް ކުރަމުން. މީ މި ދޭހަކޮށްދެނީ އަސްލު ކުފުރުގެ ނުބައިކަމާ ނުރައްކާތެރިކަން. ކުފުރުގެ އަހުލުވެރިންގެ ނުބައިކަމާއި ނުރައްކާތެރިކަން މީ ދޭހަކޮށްދެނީ. ހަމައެހެންމެ އަލްޤުއްދޫސް މި އިސްމުފުޅަށް އަޅުގަނޑުމެން އީމާންވާއިރުގަ ނިދުމާއި ފަނާވެ ދިއުން، މަރުވެ ދިއުމުގެ އުނި ސިފައިން ﷲ ތަޤްދީސްވެގެންވާކަމަށް، ﷲ މުސްޠާހިރުވެގެންވާ ކަމަށް އަޅުގަނޑުމެން ޤަބޫލުކުރަންޖެހޭ. ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރާފައި، وتوكل على الحي الذي لا يموت. މަރުވުމެއްނުވާ، ދިރި ދެމިވޮޑިގެންވާ އިލާހަށް ކަލޭގެފާނު ވަކީލު ކުރައްވާށި. وتوكل على الحي الذي لا يموت. މަރުވުމެއް ފަނާވުމެއްނުވާ، ދިރި ދެމިވޮޑިގެންވާ އިލާހަށް ކަލޭގެފާނު ވަކީލު ކުރައްވާށި. އެކަލާނގެ ފަނާވުމެއް ނެތިދިޔުމެއް ނުވޭ. އެކަލާނގެ މަރުވުމެއް ނުވޭ. މި ހުރިހާ ސިފަތަކީ އުނި ސިފަ. އަޅުގަނޑަށް ފެންނާނެ އިސްލާމް ދީން ފިޔަވާ އެހެނިހެން އަމިއްލައަށް ހަދާފައިވާ ޢަޤީދާތަކުގެ އަހުލުވެރިންގެ އިލާހު އުފަންދުވަސް ވެސް ފާހަގަކުރޭ. އިލާހު އުފަންވި ދުވަސް، ބުއްދާ އުފަންވި ދުވަސް، އެމީހުން އަޅުކަން ކުރާ ފަރާތް އުފަންވި ދުވަސް. އެހެން މާނައަކީ އިލާހު ނެތް ޒަމާނެއް، އައިސްފަވާނެ. އެހެންވީމަ އިންސާނުން ގަބޫލުކުރާ ބޯދާ ޢަޤީދާތަކުގެ ތެރެއިން މަރުވުމާއި، ފަނާވެދިޔުމާއި، އަލުން އުފެދުމާއި، ދަރިޔަކަށް ޙާޖަތްތެރިވުމާއި، އަނބަކަށް ޙާޖަތްތެރިވުމާއި، ނިދުމާއި، ހަނދާން ނެތުމާއި، މީ އަޅުގަނޑުމެން ތެރޭ ހުންނަ ކަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ ކަލެއްކަމަށް އިންސާނުން ގަބޫލުކުރާ ހަމަ ކޮންމެ ފަރާތަކީ ވެސް މި އުނި ސިފަތައް ހުންނަ ފަރާތެއް. އަނެކުންނަށް ޙާޖަތްތެރިނުވާ ފަރާތެއް ނޯންނަ، ރަސޫލު ބޭކަލެއް ނަބީ ބޭކަލެއް ވިޔަސް، ކޮން މަޚްލޫޤަކީވެސް އަނެކާއަށް ޙާޖަތްތެރިވާނެ ފަރާތެއް. ކޮން މަޚްލޫޤަކީވެސް އެ ނެތް ޒަމާނެއް ދުނިޔޭގަ ދެކިފައިވާނެ އެއްޗެއް، އަލުން އުފެދިފައިވާ އެއްޗެއް. އެހެންވެ، އެއިން ކޮންމެ ފަރާތަކަށް ވެސް އަޅުގަނޑު ވިސްނާލާފިޔާ، މި ހުރިހާ އުނި ސިފައެއް ނިސްބަތް ކުރެވޭ. އެހެންވެ، އިޙްސާންތެރިން އަޅުގަނޑުމެން މި އިސްމުފުޅުގެ މާނައިގެ ތެރެއިން އަޅުގަނޑު ގަބޫލު ކުރަނީ، އެ ހުރިހާ އުނި ސިފަތަކުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހުސްފާނެވެގެންވޭ. އަޅުގަނޑުމެން މުސްލިމުން ﷲ ރަޙްމަތުން އަޅުގަނޑުމެން ތެރޭގަ ނުބައި ފިރުޤާތަކާއި ބާޠިލް ޢަޤީދާތައް ﷲ ރަޙްމަތުން އަޅުގަނޑުމެން ތެރޭގަ ނެތީމަ އަޅުގަނޑުމެންނަށް ހިތަށް އަރާފާނެ. މި ކަންކަމަކީ އަޅުގަނޑުމެން މާކުރިންވެސް ދަންނަ ކަންކަމެއް. ކާކުހޭ ﷲ އަށް ބައިވެރިޔަކު ވާކަމަށް ބުނާނީ؟ ކާކުހޭ ﷲ އަށް އަނބަކު ވާކަމަށް ބުނާނީ؟ ކާކުހޭ ﷲ އަށް ދަރިކަލަކު ވާކަމަށް ބުނާނީ؟ ކާކުހޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނިދި އަވަހާރަފުޅު ލައްވާ ވާހަކަ ބުނާނީ؟ އެއީ އަޅުގަނޑުމެންނަށް ﷲ ލައްވާ ފިޠުރަތުގެ ސާފު ޢަޤީދާގަ އަޅުގަނޑުމެންނަށް ﷲ ދެއްވާފަ ޢިލްމު އޮތް. އެހެންނަމަވެސް، ހަމަ އަޅުގަނޑުމެން ފަދަ އިންސާނުން އަޅުގަނޑުމެން ހެން އިސްލާމް ދީނަށް ދަޢުވާ ކުރާ މީހުން ނޫންތޯ ﷲ އާ މެދުގަ ނުބައި ޢަޤީދާތައް ޤަބޫލު ކުރަނީ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެހީތެރިންނަށް ބައިވެރިން ވާކަމަށް ޤަބޫލު ކުރަނީ. ﷲ ފިޔަވާ އެހެން ފަރާތްތަކަށް ދުޢާކޮށް ދަންނަވަނީ. އެކަލާނގެ ފިޔަވާ އެހެން ފަރާތްތަކަށް ބިރުވެތިވެ ޚުޝޫޢަތްތެރިވަނީ ހަމަ އަޅުގަނޑުމެން ފަދަ އިންސާނުންނޭ. އެއީ މީހަކު ޢަޤީދާ ގޮތުން މަގުފުރެދިއްޖާ ދެން އޭނައަކަށް ނުއެއް އެނގޭނެ އޭނަ މިހުރީ ކިހާ ހިސާބެއްގަ. އެ ވާގޮތީ އޭނަގެ ދީންވެރިކަން ކަމުގަ އޭނަ ގަބޫލު ކުރަނީ. އެހެންވެ އެއިން ދުރުވާން ވަރަށް އުނދަގޫވާނެ. އޭނަގެ ދީންވެރިކަން އެއީ ކަމުގަ އޭނަ ގަބޫލު ކުރަނީ ބާޠިލް ޢަޤީދާ. އެހެންވެ އެއިން ދުރުވާން އޭނަ ވަރަށް ފަސޭހަވާނެ. އަދި އޭތި ނުބައި ގޮތް ވިސްނާކަށް އޭނަ ބޭނުމެއް ނުވާނެ. އެ ވިސްނާފިޔާ އޭނަ ހުރި މަގުން އޭނާ ބޭރުވާނެ. އެހެންވީމާ، އަޅުގަނޑުމެންނަށް ކުރިޔާލާ މިއްޗި ޢިލްމީ ގޮތުން އެނގިފަ ހުރީމަ، ކިރިޔާވެސް އަޅުގަނޑުމެންނަށް މި ވިސްނުމަށް މީހަކު ދަޢުވަތު ދީފިޔާ، މި ވިސްނުމަށް މީހަކު އެއްޗެއް ބުނާއިރަށް އަޅުގަނޑުމެންނަށް އެނގޭނެ އެއީ ބާޠިލް ޢަޤީދާ. އެހެންޏާ ބައްލަވާ، ދުނިޔޭގެ އިސްލާމީ ޤައުމުތައް މުސްލިމުންގެ ތެރޭގަ ނޫންތޯ މިރްޒާ ޣުލާމް އަޙްމަދު ޤާދިޔާނީ ރަސޫލުކަމަށް ދަޢުވާ، ނަބީކަމަށް ދަޢުވާ، އޭނަ ވަޙީ ބާވާލާކަމަށް ދަޢުވާ، ޢީސާ ޢަލައިހިއްސަލާމް އޭނަގެ ފުރާނަޔާ ގުޅިފައިވާކަމަށް ދަޢުވާ. މި ހަމަ މި ބުނާ ކޮންމެ އެއްޗެއްގަ ބަޔަކު އޭނަ ތަބާވޭ. ތަބާވެ ހަމަ ދީނެއް ހަދާ، މިއްލަތެއް ހަދާ، މައްކާ ގެފުޅު ފަދައިން އޭނަ އުޅޭ ސަރަހައްދާ އޭނަ އުޅޭ ތަންތަން މާތްވެ، ޙައްޖަށްދާހެން އޭނަ ގެއަށް މީހުން ޙައްޖަށްދާން ޖެހި، ގޮސް ވަކި ހިސާބަކަށް ދިޔައިމާ، މި ކޮންމެ ފިރުޤާއެއް ކޮންމެ ޖަމާޢަތެއް މި އުފައްދަނީ އިސްލާމް ދީނުގެ ޢަދާވަތްތެރިން މުދަލާ ފައިސާއާ އެއްޗެހި ދީގެން. ދީން ބައިބައި ކުރުމަށްޓަކާ ޔަހޫދީން ނަޞާރާއިން ކުރާ ކަންތައް. އެހެންވެ ބަލަ ޤާދިޔާނީންގެ މައި މަރުކަޒު ހުންނާނީ އިނގިރޭސިވިލާތު. އެމީހުން އެމީހުންނަށް ފަންޑު ކުރަނީ. އެމީހުންގެ ޓީވީ ޗެނަލްތައް އެންމެ ވަރުގަދަ ދުނިޔެ ފޮނުވަނީ. ދުނިޔޭގެ އިސްލާމް ދީން ބައިބައިކޮށް، ޢަދާވަތްތެރި ކުރުމަށްޓަކާ އުފެދޭ ކޮންމެ ފިރުޤާއަކަށް މާލީ ގޮތުން އެހީތެރިކަން ފޯރުކޮށްދީ އެމީހުން މީސްތަކުން ތެރޭ ކުރިއަރުވާ ޙައްޤުގެ އަސްލު ޙަޤީޤީ ޞައްޙަ އިސްލާމްގެ ޢަޤީދާ ބަލިކަށިކޮށް، އޭގެ މީހުންގެ އަޑު މަޑުކޮށް، އެމީހުންނަށް ހުރަސްއަޅާ، އެމީހުންނާ މެދު ތަސްވީރު ހުތުރުކޮށް، އެހެނިހެން ބާޠިލް ޢަޤީދާތައް މި ކުރިއަށް ނެރެނީ. އެރޭ ރޭގަ ހަމަ އިސްލާމް ދީނަށް ނިސްބަތްވާ ޙުސައިން، ޢަބްދުﷲ، އިބްރާހީމް މީސްމީހުން އެބައުޅޭ މުސްލިމުންނޭ ކިޔަނީ. މި 21 ވަނަ ގަރުނުގަ މި ޤުރުއާން ފެންނަން ސާފުކޮށް އޮއްވާ، ޢިލްމުވެރިން ބަސްފުޅުތައް ސާފުކޮށް ފެންނަން އޮއްވާ، ހުރިހާ ކަމެއް ހިނގަނީ. އެހެންވީމާ، އަޅުގަނޑުމެން ﷲ ގެ ރަޙްމަތުން ހެޔޮގޮތުގަ ﷲ ލައްކާފި، ﷲ ގެ ނިޢުމަތެއް. އެހެންވީމާ، އަޅުގަނޑު މަގުފުރެދިގެން ނުދާނެ، އަޅުގަނޑުމެންނަކަށް ގޯސް އެއްޗެއް ނުވިސްނޭނެ، އެއީ ވަރަށް ބޮޑު ގޯހެއް އަސްލަކީ. ކޮންމެ ދިމާލަކުން ވެސް އަޅުގަނޑުމެންނަށް ނުބައި ވިސްނުމެއް ނުބައި ފިކުރެއް އައިސްދާނެ. ކުރިއާލާ އަޅުގަނޑުމެން ޢިލްމީ ގޮތުން ހަގީގަތްތައް ހޯދާފަ ނެތްކަމުގަ ވާނެ. އެހެންވީމަ އިސްލާމް ދީނުގެ ނަމުގަ އެތައް ބައިވަރު ފިރުޤާތައް އުފެދި، ﷲ އާ މެދުގަ ނުބައި ވާހަކަތައް ދެކެވި، އިލާހާ މެދުގަ ސިފަތައް ނިސްބަތް ކުރެވި، ހުރިހާ ކަމަކަށް މިއަދުގެ ޒަމާނުގަ މުސްލިމުންގެ ތެރޭގަ އުޅެފާ މީސްމީހުން. އިސްލާމީ ޤައުމުތޯ؟ ޕާކިސްތާނު އިސްލާމީ ޤައުމެއް ނޫން. ޕާކިސްތާނުގަ ޤާދިޔާނީންގެ ނުރައްކާތެރިކަން ބޮޑުވެގެން ޕާކިސްތާނުގަ ނިޒާމީ ގޮތުން ގާނޫނުގަ، ގާނޫނު އަސާސީގަ ޤާދިޔާނީންނަކީ މިއްލަތުން ބޭރުވެފައިވާ މުރުތައްދުވެފައިވާ ޖަމާޢަތެއްކަމަށް ލިޔެވުނީ. މުސްލިމުން ޤަބުރުސްތާނުގަ ވަޅުލުން ހުއްދަ ނުވާނެ ކަމަށް ކަނޑައެޅުނެވި. އެއީ މި ޒަމާނުގެ މާ ކުރީގެ ވާހަކައެއް ނޫން މީ. އެހެންވީމަ ކޮންމެ ދިމާލަކުން ވެސް މި އަންނަ ކޮންމެ ޝުބުހާއަކަށް މުދަލާއި ފައިސާއާއި އެނޫންވެސް އެތައް ގޮތްގޮތުން އެއްޗެއް ޒީނަތްތެރިކޮށްދީ މީސްތަކުންނަށް ވިސްނާދީ، މިކަންކަން ކުރާ މީހުން އަބަދުވެސް ދުނިޔޭގަ އުޅޭ. އިސްލާމް ދީން ބައިބައިކޮށް މުސްލިމުން ތެރޭގަ ބާޠިލް ފިރުޤާތައް އުފެއްދުމަށްޓަކައި. އެހެންވެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެން ތެރެއިން އެ ނުރައްކާތެރިކަން އަންނާނެކަން ބަޔާން ކުރާ. އެހެންވީމަ އަޅުގަނޑުމެން އަސްލުގަ މި ކަންކަން ކުރިޔާލާ ދަސްކުރަން ޖެހޭ. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރާފައި، الله لا إله إلا هو الحي القيوم. އެކަލާނގެއީ، އެކަލާނގެ މެނުވީ ޙައްޤުވެރި އަޅުކަމެއް ކުރެވޭ އެހެން އިލާހަކު ނުވާ، الحي، ދިރި ދެމިވޮޑިގެންވާ، القيوم، ކާއިނާތުގެ އެންމެހާ ކަމެއް ބަލަހައްޓުމާއި ތަދްބީރު ކުރެވުމުގަ ޤާއިމްވެވޮޑިގެންވާ، لا تأخذه سنة، އެ އިލާހަށް ނިދި ޖެހުމެއް، ولا نوم، އަދި ނިދުމެއް ނުވަތަ އަވަހާރަފުޅު ލެއްވުމެއް ނުވޭ. އެ ނިދި މިހާރު الحي، ދިރިދެމިވޮޑިގެންވާ އިލާހެއް ކާއިނާތު މި ހިންގަވަނީ. އެ ކާއިނާތަކީ އެތައް މިލިއަން، އެތައް ބިލިއަން ކަންތައްތަކެއް އަޅުގަނޑު ތަޞައްވުރު ނުކުރެވޭ ކަންތައްތަކެއް އަބަދަބަދު ހިނގަމުންދާ ތަނެއް. އެ މި ހިންގަވާ ފަރާތް އެއީ މަރުވާ ފަރާތަކަށް ވެއްޖެޔާ، ނުވަތަ އެއީ އަބަދު އެކަމާގެން ޤާއިމްވެ ނުހުންނަ ފަރާތަކަށް ވެއްޖާ، ނުހުރޭ ފަރާތަކަށް ވެއްޖާ، ނުވަތަ އެއީ ނިދިޖެހޭ ފަރާތަކަށް ވެއްޖާ، ނުވަތަ އެއީ ނިދާ ފަރާތަކަށް ވެއްޖާ، ކާއިނާތު ހިނގާނެ. އެއީ އެންމެންވެސް އެނގޭ ކަމެއް. މި ކާއިނާތުގަ މި ހިނގަމުންދާ ބޮޑެތި ބޮޑެތި މަޚްލޫޤާތްތައް ކޮންމެ އެއްޗެއްވެސް އެއްޗަށް ކަނޑައެޅިފައިވާ ތަނެއްގަ ހުއްޓެންޖެހޭ އެއްޗެއް ހުއްޓި، އެނބުރެންޖެހޭ އެއްޗެއް އެނބުރި، އެކެއް އަނެކެއްޗާ ފުށުނާރާ މުޅި މި ކާއިނާތު އެއްކޮށް ހިނގަމުން މިދަނީ ކާއިނާތު ހިންގަވާ ފަރާތެއް ހިންގަވާ. އެހެންވެ ހިންގަވާ ފަރާތަށް ނިދިޖެހިއްޖެއްޔާ، ހިންގަވާ ފަރާތް ހަނދާން ނެތިއްޖެއްޔާ، ހިންގަވާ ފަރާތަށް ވާނުވާ ނޭނގިއްޖެއްޔާ، ހިންގަވާ ފަރާތް މަރުވެއްޖެއްޔާ، ކާއިނާތު ހިނގާނެ. އެހެންވީމަ، މުޅި މި ކާއިނާތުގެ ހުރިހާ ހަރަކާތަކުން ދޭހަކޮށްދެނީ، ކާއިނާތު ހިންގަވާ ފަރާތަކީ ދިރި ދެމިވޮޑިގެންވާ، ކާއިނާތުގެ ހުރިހާ ކަމެއް ތަދްބީރު ކުރައްވާ ބެލެހެއްޓުމުގަ ޤާއިމްވެވޮޑިގެންވާ، ނިދި ޖެހުމެއް، ނިދި އައުމެއް، އަދި ނިދުމެއް ނުވާ ހުސްޠާހިރުވަންތަ ރަސްކަލާނގެ. މި ހުރިހާ އުނި ސިފަތަކުން ﷲ ހުސްޠާހިރުވެގެންވާ ގޮތުން. އެއްވެސް ކަމެއް މި ކާއިނާތުގަ ނުހިނގާނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފުރިހަމަ ނިޒާމުގެ ތެރެއިން ނޫނީ. ހަމަ އެކެއްޗަކަށް އެއްވެސް ހާލަތެއްގަ ނޯންނާނެ އެކަލާނގެ ދެއްވި އިޚްތިޔާރުން ބޭރުވެގެން އެއްވެސް ތާކު ހުރުމުގެ ފުރުޞަތެއް ﷲ ދެއްވާފައެއް ނުވޭ އެއްވެސް އެއްޗަކަށް. އެއިން ދޭހަކޮށްދެނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއީ އަލްޤުއްދޫސް، މި ހުރިހާ އުނިކަމަކުން ހުސްޠާހިރުވަންތަ ފަރާތެއް. އެހެންވެ ކީރިތި ޤުރުއާނުގަ މި ސިފަފުޅުތައް ނަފީ ކުރައްވާފައި ވަނީ. އެހެންނަމަ ކީއްކުރަންތޯ ޤުރުއާނުގަ އެކަލާނގެ އަވަހާރަފުޅު ނުލައްޕަވައި އަންގަވަންވީ؟ ބަޔަކު އެކަން ގަބޫލު ކުރާތީތަ؟ ޔަހޫދީން ވެސް ބުނީ ހަދުވަހު މި އުޑުތަކާއި އުފައްދަވާފަ ދެން އަރާމު ކުރެއްވި ދުވަހޭ ހޮނިހިރު ދުވަހަކީ. ޔަހޫދީން މި ފޮތުގަ އަހުލުވެރިން ނެގުމަށް އެހެން މީހުން. އެހެންވެ، ފޮތެއް ލިބިފާތީ ބަޔަކު، އިލާހީ ވަޙީ އެބަޔަކަށް އައި ބައެއްގެ ޙާލަތު މީކަމުގަ ވާން ދެން އަދި މި ނަޞާރާ ފިޔަވާ ބުޑިސްޓުންނާ ހިންދޫސީންގެ ޙާލަތު ދެން ކޮބާ؟ އެއްބަޔަކު ބުނަނީ وقالت اليهود، ޔަހޫދީން ބުނީ ނަޞާރާންނާ ދިމާލަށް، ليست النصارى على شيء، وقالت النصارى ليست اليهود على شيء، وهم يتلون الكتاب. ޔަހޫދީން ބުނީ ނަޞާރާ ތިބީ ރަނގަޅު ގޮތެއްގަ ނޫނޭ، ތާކުންތާކު ޖެހޭ ގޮތެއްގަ ނޫނޭ. ނަޞާރާ ބުނީ ޔަހޫދީން ތިބީ ތާކުންތާކު ޖެހޭ ގޮތެއްގަ ނޫނޭ. މީ ދެފޮތް ހިފައިގެން ދެމީހުން. وهم يتلون الكتاب، ދެބައިމީހުން ފޮތް ކިޔަވަ ކިޔަވާ ތިބެ އެހެން މި ކިޔަނީ. އެކަމަކު ﷲ ބާވާލެއްވީ އެންމެ ދީނެއް. ﷲ ބާވާލެއްވީ ހިދާޔަތެއް. ރަސޫލު ބޭކަލުންނަކީ، ހުރިހާ ރަސޫލު ބޭކަލުންނަކީ އިސްލާމް، މޫސާ ޢަލައިހިއްސަލާމްގެ ދީނާ ޢީސާ ޢަލައިހިއްސަލާމް ވަޑައިގަތީ. އެއިން އެއްވެސް ބޭކަލެއް ދީނުގެ މިއްލަތުގަ ތަފާތެއް ނެތް. އެކަމަކުވެސް އެމީހުން އެމީހުން ތެރޭގަ ބައިބައި. އަޅުގަނޑުމެން އިސްލާމުން އައިސް ބުނީ ހުރިހާ ރަސޫލު ބޭކަލުންނަކީ އެއްދީނެއްގެ ބައެކޭ. ކަލޭމެން އަމިއްލައަށް ހަދާން އުޅޭ އެއްޗެކޭ ތިޔައީ. އެކި ރަސޫލުންގެ ދީނުގެ މީހުން ކަމަށް ހަދާ، އެއް ރަސޫލު ބޭކަލެއްގެ ދަޢުވަތާ ރަސޫލު ބޭކަލަކާ ދިމާނުވާ ކަމަށް ހަދާ އުޅެނީ ކަލޭމެން އަމިއްލައަށް ހަދާ އުޅޭ އެއްޗެއް. ﷲ ކޮންމެ އެއްދީނެއްގައި ހުރިހާ ރަސޫލު ބޭކަލުން އެކަލާނގެ އެއްކައުވަންތަކަމަށް، އެކަލާނގެ އަޅުކަންކޮށް، އެކަލާނގެ ޙަޟްރަތަށް ދާން ޖެހޭނެ ކަމަށް، އެކަލާނގެ ޝަރީޢަތަށް ޙުކުމް ކުރުމަށްޓަކާ ރަސޫލު ބޭކަލުން ނަބީ ބޭކަލުން ފޮނުއްވި. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި، إن الله لا ينام ولا ينبغي له أن ينام. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަވަހާރަފުޅެއް ނުލައްޕަވޭ. ولا ينبغي له أن ينام. އެ އިލާހަށް އެކަށީގެން ނުވޭ އަވަހާރަފުޅު ލެއްޕެވުން. އަވަހާރަފުޅު ލެއްޕެވުމަކީ ނިދުމަކީ އުނި ސިފައެއް. ނިދުމަކީ އުނި ސިފައެއް. އަސްލު އިންސާނުގެ ސިފައެއް. ފުރިހަމަ އިންސާނެއްގަ ހުންނާނެ ނިދުން. އިންސާނެއްގެ ޙައްޤުގައި ފުރިހަމަ ސިފައަކަށް ވެދާނެ. އެހެންނަމަވެސް އަސްލު ޙަޤީޤަތުގަ މީހާ ވަރުބަލިވެ، މީހާ އަރާމުކުރަން އޮންނަ ކަމެއް ނިދުމަކީ. އެހެންވީމާ، އިލާހަކަށް އެކަށީގެންވާ ކަމެއް ނޫން ހިދުމަތް. އެހެންވީމަ އަޅުގަނޑުމެން ތެރެއިން އެއްވެސް ފަރާތަކަށް މިހާރު ގެރީން އަޅުކަން ކުރާ މީހުންނާ، ގަސްގަހަށް އަޅުކަން ކުރާ މީހުންނާ، ޖަނަވާރުތައް އަޅުކަން ކުރާ މީހުންނާ، އެހެންވީމަ އަޅުގަނޑުމެން ފެނޭ އަޅުގަނޑުމެން ގެރި ނިދާ. އެހެންވެ ނިދާ ފަރާތެއް ނުވާނެ އިލާހު. ކައިބޮއެ ހަދާ ފަރާތެއް އިލާހަކަށް ނުވާނެ. އަޅުގަނޑުމެންނަށް އޭގެ މައްޗަށް ބާރު ހިންގޭ ފަރާތެއް އިލާހަކަށް ނުވާނެ. އެކަމަކު އަޅުގަނޑުމެން ފަދަ އިންސާނުން ނޫންތޯ ހަމަ އަޅުގަނޑުމެންގެ ކުރިމަތީގަ މި ހުރިހާ ސަކަރާތެއް ޖަހަމުން މިދަނީ. ހަމަ އެހެންމެ އަލްޤުއްދޫސް، ﷲ ހުސްޠާހިރުވަންތަކަމުގެ މި ސިފަފުޅު އަޅުގަނޑުމެން، އިސްމުފުޅު އަޅުގަނޑުމެން އީމާންވާއިރުގަ، އެކަލާނގެ އަނިޔާވެރިވެ ވޮޑިގަތުމުން ހުސްޠާހިރުވެގެންވާ ކަމަށްވެސް އަޅުގަނޑުމެން ޤަބޫލުކުރަންޖެހޭ. ކަލާނގެ އަނިޔާވެރި ވޮޑިގަތުމުން ހުސްޠާހިރުވެގެންވޭ. އޭގެ މާނަޔަކީ އެކަލާނގެ ޙަޟްރަތުގަ ޤިޔާމަތްދުވަހު ފައިސަލާ ކުރެވޭ އިރުގައިވެސް އެއްވެސް ނަފްސަކަށް އެކަލާނގެ އަނިޔާވެރި ވޮޑި ނުގަންނަވާނެ. އަދި އެކަލާނގެ އިންސާނުގެ މައްޗަށް ބާވާލެއްވި އެކަލާނގެ ޝަރީޢަތުގެ ޙުކުމް ތެރޭ، ޙުކުމްފުޅުތައް ތެރޭ އެއްވެސް ޙުކުމެއްގައިވެސް ބޭއިންސާފު އަނިޔާވެރި ޙުކުމެއް ނޯންނާނެ. އިންސާނުންނާ އެކަށީގެންނުވާ ޙުކުމެއްވެސް ނޯންނާނެ. އެއްވެސް ޒަމާނަކަށް ނުފެނޭ ޙުކުމެއްވެސް ނޯންނާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ފޮތުގަ ބާވާލައްވާފަ ހުރިހާ ޙުކުމްފުޅުތަކަކީ އެއީ ޢަދުލުވެރި އިންސާފަށް ބާވާލާ ޙުކުމްތަކެއް. އެއާ ޚިލާފަށް މީސްތަކުން އުފައްދާ ކޮންމެ އެއްޗަކީ އެއީ ބޭއިންސާފު. އެއީ ޢަދުލަކީ ﷲގެ ޝަރީޢަތަށް ކިޔާ އެއްޗެއް. ޢަދުލު އެއީ ﷲގެ ޝަރީޢަތަށް ކިޔާ އެއްޗެއް. ބައެއް މީހުންނަށް މިއަދު ހީވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޝަރީޢަތުން ބޭރުންވެސް ތިމަންމެންނަށް ޢަދުލު އިންސާފު ޤާއިމު ކުރެވިދާނެ. އެހެންވީމާ، ޝަރީޢަތް އެއްތަނުގަ ބާއްވާފަ، އިލާހީ ވަޙީ އެއްތާ ބާއްވާފަ، އިލާހުގެ ޙުކުމްފުޅުތައް އެއްތާ ބާއްވާފަ، އެހެން ގޮތަކުން، އެހެން މަގަކުން، އެހެން ޙުކުމްތަކެއް އަމިއްލައަށް ހަދައިގެން، އުފައްދައިގެން ހަމަ އިންސާނުން ތެރޭގަ ޢަދުލު އިންސާފު ޤާއިމު ކުރާށޯ މިއުޅެނީ. ފުރަތަމަ ކަމަކީ، އިންސާނެއްގެ މައްޗަށް އިންސާނަކު އުފައްދާ ނިޒާމެއް ހަދައިގެން އެ ނިޒާމަކަށް އިންސާނަކު ފައްތަން އުޅުމަކީ އެންމެބޮޑު އަނިޔާ. އެއްނޫންތޯ؟ އިންސާނުގެ މައްޗަށް އިންސާނުން އަމިއްލަ ޝަރީޢަތް ހަދައިގެން އިންސާނާ އެ ލައްވަން އުޅުމަކީ އިންސާނުންނަށް އިންސާނުން އަޅުވެތިވުން. އެވަރަށް ބޮޑު އަނިޔާ ކޮބާ؟ ﷲ ވަނީ އިންސާނު ހަމަހަމަ ކުރައްވާފަ. އިންސާނަކަށް ނޯންނާނެ އިންސާނެއްގެ މައްޗަށް ޝަރީޢަތް ހިންގުމުގެ ބާރެއް. އިންސާނަކަށް ނޯންނާނެ އިންސާނެއްގެ މައްޗަށް ކަންކަން ޙަރާމްކޮށް ޙަލާލު ކުރުމުގެ ބާރެއް. ألا له الخلق والأمر تبارك الله رب العالمين. އުފެއްދުމާއި އަމުރު ކުރުން ވަނީ ﷲ، ﷲ އުފެއްދެވީ. އެހެންވީމަ އެކަލާނގެ ޚާލިޤުވަންތަ އިލާހުވީމާ، އެކަލާނގެ ޚަލްޤު ކުރެއްވި ތަކެއްޗަށް އަމުރު ކުރައްވާނީ ވެސް މަނާ ކުރައްވާނީ ވެސް ﷲ. އެކަމަކު އެމީހުން ބުނާ ގޮތުން ވެއްޖާ އުފެއްދެވީ ﷲ، އެ އަމުރު ކުރަނީ އެހެން ފަރާތަށް، ނަހީ ކުރަނީ އެހެން ފަރާތަށް. ﷲ ކާންދެއްވަނީ، ﷲ ބަލަހައްޓަވަނީ، ﷲ އަތަށް އެނބުރިދާނެ. އެކަމަކު އުޅުއްވަނީ އެހެން ފަރާތަށް ބުނާ ގޮތަށް. އެހެނެއް ނުވާނެ ދޮއްތޯ؟ ޚަލްޤު ކުރެއްވުން އޮތް ފަރާތަށް އަމުރު ކުރުމާ ނަހީ ކުރުން ވެސް އޮންނާނެ. އެ ފުރަތަމަ ކަމަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެއީ އަލްޤުއްދޫސް ކަމުގަ ވީ ހިނދުގަ އެކަލާނގެ ހުރިހާ ޙުކުމްފުޅުތަކެއްގަ ޢަދުލުވެރިވާނެ ކަމާ އެއްވެސް ނަފްސަކަށް އިލާހު ދުނިޔޭގަ ވެސް އުޚްރަވީ ޙަޔާތުގަ ވެސް ބޭއިންސާފު ނުކުރައްވާނެ ކަން އަޅުގަނޑު ޤަބޫލު ކުރަންޖެހޭ. އޭގެ ތެރޭގަ ﷲގެ ޝަރީޢަތު ޙުކުމްފުޅުތައް އެއީ އިންސާނާއަށް އެންމެ އެކަށީގެންވާ އެންމެ ޢަދުލުވެރި ނިޒާމު ކަމުގަ އަޅުގަނޑު ޤަބޫލު ކުރަންޖެހޭ. އެއިން ބޭރުން ޢަދުލު އިންސާފު ލިބޭނެ ކަމަށް ޤަބޫލު ކުރުމަކީ އެންމެ ބޮޑު އަނިޔާއެއް. އެއީ އިންސާނުން އިންސާނުންނަށް އަޅުވެތިވުމެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެގޮތް ރުހިވޮޑި ނުގަންނަވާ. އެކަލާނގެ ވަޙީ ކުރެއްވި ބަސްފުޅެއް ޤުދްސީ ޙަދީޘެއްގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރާފައި، ޞަޙީޙު މުސްލިމް ރިވާޔަތެއް، يا عبادي إني حرمت الظلم على نفسي وجعلته بينكم محرما فلا تظالموا. އޭ ތިމަން އިލާހުގެ އަޅުތަކުންނޭ، ތިމަން އިލާހު އަމިއްލަ ޒާތުފުޅުގެ މައްޗަށް އަނިޔާވެރިކަން ވަނީ ޙަރާމް ކުރައްވާފަ. وجعلته بينكم محرما فلا تظالموا. އަދި ތިބާމީހުންގެ ތެރޭގަ ވެސް އަނިޔާވެރިކަން އެއީ ޙަރާމް ކަމެއް ކަމުގަ ތިމަން އިލާހު ލެއްވީމޭ، فلا تظالموا، ފަހެ ތިބާމީހުން އެއްބަޔަކު އަނެއްބަޔަކަށް އަނިޔާވެރި ނުވާށޭ. އެހެންވީމަ ﷲ އަނިޔާވެރި ނުގަންނަވާ. އެއްވެސް މިންވަރަކަށް، إن الله لا يظلم مثقال ذرة، މިސްޤާލެއްގެ ޒައްރެއްގެ މިންވަރު ވިޔަސް ﷲ އަނިޔާވެރި ނުގަންނަވާ. އޭގެ މާނަޔަކީ ދުނިޔޭގެ އިންސާނާ ޙަޔާތް ހޭދަކުރި ގޮތަށް ބައްލަވާ، ބައެއް މީހުން ސުވަރުގެއަށް، އެއީ އިލާހުގެ އިޙްސާންތެރި. އަނެއްބަޔަކު ނަރަކައަށް، އިލާހުގެ ޢަދުލުވެރިކަން އެއީ. ޢަދުލުވެރިކަމުން އިންސާނާ ނަރަކައަށް ލައްވަނީ. އެއީ ބޭއިންސާފެއް ނޫން. އެއީ އަނިޔާވެރިކަމެއް ނޫން. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚާލިޤުވަންތަ އިލާހުކަމުގަ ވީހިނދު، ކާއިނާތު ރައްބުކަމުގަ ވީހިނދު، އިންސާން މިތަނުގެ ތެރެއިން ވުޖޫދަށް ގެންނަވާ، އިންސާނަށް ރިޒުޤު ދެއްވާ ބެލެހެއްޓެވި އިލާހުކަމުގަ ވީހިނދުގަ، އަޅުކަން ޙައްޤުވާ ފަރާތަކީ އެ އިލާހު. އެ އިލާހު ފިޔަވާ އެހެން ފަރާތަކަށް އަޅުކަން ކުރުން އެއީ އެންމެ ބޮޑު އަނިޔާއެއް. އެއީ އަނިޔާއެއް މި ކިޔަނީ ކޯއްޗެއްތޯ؟ އަނިޔާއެއް މި ކިޔަނީ وضع الشيء في غير محله، ޢިލްމުވެރިން ވިދާޅުވަނީ. އެއީ އެއްޗެއް އޮންނަންޖެހޭ ތާކު ނޫން އެހެން ތަނެއްގަ އެއްޗެއް އޮތުން އެއީ އަނިޔާއެއް. އެއްޗަކަށް ޙައްޤު މަޤާމް ނޫން އެހެން ތަނަކަށް އެއްޗެއް ގެންގޮއްސިއްޔާ އަނިޔާއެއް. އަޅުކަމުގެ ޙައްޤު މަޤާމަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެ އަޅުކަން އެހެން ފަރާތަކަށް ފުރޮޅާލުން އެއީ އަނިޔާއެއް. އެހެންވެ ލުޤްމާނުގެފާނު އެކަލޭގެފާނު ދަރިކަލުންނަށް ދެއްވި ނަޞޭޙަތުގެ ތެރޭ ވިދާޅުވި، يا بني لا تشرك بالله إن الشرك لظلم عظيم. އޭ ދަރިފުޅާއޭ، ﷲ އަށް ޝިރުކު ނުކުރައްޗޭ، ހަމަކަށަވަރުން ޝިރުކަކީ ބޮޑުވެގެންވާ އަނިޔާއެއް. އެންމެ ބޮޑު އަނިޔާއަކީ ޝިރުކު. މިއަދު އަޅުގަނޑުމެން ތެރޭގަ ވާގޮތަކީ ޝިރުކު އެއީ އަނިޔާއަކަށް ނުވޭ. ޝިރުކު އެއީ އިންސާނީ ޙައްޤަކަށް ވަނީ. އިންސާނެއް ކޮން ޙައްޤެއްތޯ އޮންނާނީ އޭނަގެ ރައްބާ އެހެން ފަރާތެއް ބައިވެރި ކުރުން؟ އަނިޔާ ގޮތުގަ އަޅުގަނޑުމެން އަމިއްލައަށް އުފައްދާގެން މިއުޅެނީ އަސްލު ހަގީގަތުގަ އަނިޔާއަކަށް ވެސް ނޫން. އަޅުގަނޑުމެން ތެރޭގަ އަނިޔާ ގޮތުގަ ދެކޭ ބައެއް ކަންކަމަށް ކީ އަނިޔާ ގޮތުގަ ސިފަކުރޭ ކަންތަކެއް ވެސް ނޫން. އެކަމަކު އެ ހުރިހާ ކަމެއް ވަރަށް ބޮޑުކޮށްފަ އެންމެ ބޮޑު އަނިޔާ، ﷲ އަށް ޝިރުކު ކުރުމުގެ އަނިޔާ، އެއީ ދެން ހަމަ އެއްވެސް ތާކުންތާކު ނުޖެހޭ ވާހަކައެއް ނޫން. އެއީކީ އިންކާރު ކުރަން ޖެހޭ ކަމެއް ވެސް ނޫން. ޝިރުކު ކުރުމަކީ ޙައްޤަކަށް އޮންނަނީ. އެ މީހަކު ޝިރުކު ކުރާތީ އެކަން މަނާކުރެވެސް ނޫން، އޭނަގެ ޒާތީ ކަމެކޭ. އެކަމާ ބެހޭ އެއްޗެއް ނޫނޭ. އެކަމް ﷲ ގެ ބިމުގަ ﷲ އަށް ޝިރުކު ކުރަން އަޅުގަނޑުމެން ކިހިނެއްތޯ ދޫކުރާނީ؟ އަޅުގަނޑުމެން އެބަ ލިބިފަ ތިބޭ. އަޅުގަނޑުމެން ގާތް ޖެހުމަށްވުރެ މާ ބޮޑު އަނިޔާއެކޭ ﷲ ބިމުގަ އެދާ ޝިރުކު ކުރެވުން. އަޅުގަނޑުމެން އެކަން މަނާ ކުރުމުގެ ބާރު ލިބިފަވާ ޙާލަތެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ބިމުގަ އެ އިލާހު އެންގެވި ގޮތާ ޚިލާފަށް، އެ އިލާހުގެ ޝަރީޢަތާ ޚިލާފަށް އަޅުގަނޑުމެންނަށް ބާރު ދެވުން އެއީ މުސްލިމުންނަށް ހުއްދަވެގެންވާނެ ކަމެއް ނޫން. إن الله لا يظلم مثقال ذرة، ﷲ މިސްޤާލެއްގެ ޒައްރައެއްގެ ވެސް އަނިޔާ ނުވެ ނުގަންނަވާނެ. وإن تك حسنة يضاعفها، އެއީ ހެޔޮ އިންސާނާ ކުރާ ހެޔޮކަމެއް ކަމަށް ވާނަމަ، އޭތި ﷲ ގުނަ ކުރައްވައި، މާނައަކީ ހެޔޮކަން އިތުރު ކުރައްވައި ދަރަޖަތައް. ويؤت من لدنه أجرا عظيما، އަދި އެ ހެޔޮކަމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބޮޑުވެގެންވާ ދަރުމަޔާ ސަވާބު ދެއްވި. އެންމެ ހެޔޮކަމެއް އެތައް ގުނައަކަށް އިތުރުކުރައްވާ. އަދި އެ ހެޔޮކަމުގެ ދަރުމަޔާ ސަވާބު އެތައް ގުނައަކަށް އިތުރުކުރައްވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވަނީ. އެބަ އިއްޒަތްތެރި އަޚުން، އެކަލާނގެ އަނިޔާ ނުވެ ނުގަންނަވާނެ މިސްޤާލެއްގެ ޒައްރެއްގެ މިންވަރު ވެސް. ولا يظلمون فتيلا، ފަތީލާއެއްގެ މިންވަރު ވެސް އަނިޔާ ނުވެ ނުގަންނަވާނެ. މީސްތަކުން އަނިޔާ ބޭއިންސާފު ނުކުރޭނެ. ކީރިތި ޤުރުއާން އެތައް އާޔަތެއްގަ މި އުސްލޫބު ބަޔާން ކުރާ. ފަތީލާ އެއީ ކަދުރުގެ، ކަދުރު މިހެން ފަޅާލާއިރުގަ، އެ ކަދުރު އޮށުގަ މި ތުނިތުނި ފަށަލަ އެއީ ފަތީލާ. ولا يظلمون فتيلا. މާނަ ކިތަންމެ ކުޑަ މިންވަރުވެސް ބޭއިންސާފު ނުކުރޭ. މިހެން އަޅުގަނޑު ދަންނަ ﷲ އެއީ އަސްލު ހަގީގަތުގަ އަޅުގަނޑު ވިސްނާލާއިރުގަ މީހަކަށް އިޙްސާންތެރިވާ ފަރާތަކުން މީހަކާ ދޭތެރޭގަ އޭނާ ހިތްހަމަނުޖެހޭ ކަމެއް ކޮށްލިޔަސް، އޭނާ ކަމުދާނެ އަސްލު ހަގީގަތު. އެހެން ނޫންތޯ؟ މިސާލަކަށް މީހެއްގެ ބައްޕަ އޭނާ ހިތްހަމަނުޖެހޭ ކަމެއް އޭނާ ތެރޭ ކުރިޔަސް، އެ ބައްޕަގެ އިޙްސާންތެރިކަމުގެ އާއްމު މާނާގެ ތެރޭގަ އެ ދަރިފުޅަށް އެބަ ހުންނާނެ ކަމުގޮއްސަ. އެއީ ބައްޕަ ވީ. އެހެން ނޫންތޯ ޙަދީޘް ކުރޭ، أنت ومالك لأبيك، ކަލެޔާ ކަލޭގެ މުދަލޭ ކަލޭގެ ބައްޕަގެ އެއްޗިއްސޭ. އެހެން ޙަދީޘް ކުރޭ. އެ ބައްޕަ ދަރިފުޅުގެ މުދަލުގެ އެއްޗެއް ނެގިޔަސް އޭނާ ހިތްހަމަނުޖެހޭ އެކަމަކު އެ ނުވާނެ ފާފައެއް. އެ ނުވާނެ ވައްކަމަކަށް. އެއީ أنت ومالك لأبيك، ތިބާޔާ ތިބާގެ މުދަލަކީ ތިބާގެ ބައްޕަގެ އެއްޗެއްސޭ ޙަދީޘް ކުރޭ. އެހެންވީމަ ދަންނަ މޮޅަ ވާހަކައެއް އެއީ އަޅުގަނޑުމެން އިންސާނުން އަދި ހިތްހަމަނުޖެހޭ ކަމެއް ކަމުގަ ވިޔަސް. އެއީ ބައްޕަ ވީމަ އޮންނަ އެ ގުޅުމަށްޓަކައި. ކޮބާތޯ ރައްބު؟ ﷲ އެއީ އިންސާނާ ނެތުމުގެ ތެރެއިން އުފައްދަވާ، އިންސާނަށް ހުރިހާ ރިޒުޤެއް ދެއްވާ، ހުރިހާ ފަރާތެއްގެ މާލިކުވަންތަ އިލާހު ކަމުގަ ވީ ހިނދުގަ ވެސް އެ މަތިވެރިކަމާ، އެ ދަރުމަވަންތަކަމާ، އެ ފަޟްލުވަންތަކަމާ، އެއާ އެކު ވެސް ﷲ ހަމަ އެއްވެސް އިންސާނަކަށް ބޭއިންސާފު އެއްވެސް ކަމެއް ނުކުރައްވާ. އަޅުގަނޑު ދަންނަ ވާހަކައަކީ އަޅުގަނޑުމެންނަށް ކަމެއް ގޯހުގަ ދިޔަޔަސް އަޅުގަނޑުމެންނަށް އިޢުތިރާޟު ވެސް ކުރެވޭނެ. އެއީ މާލިކުވީމަ. އެއީ ރާޒިޤުވީމަ. އެއީ ކާއިނާތުގެ ރައްބުވީމަ. އެކަމަކު މާލިކު ކަމުގަ ވީ ހިނދުގަ ވެސް، ހުރިހާ ނިޢުމަތްތައް ވެރި އިލާހު ކަމުގަ ވީ ހިނދުގަ ވެސް، ހަމަ އެ އިލާހު އެއްވެސް ފަރާތަކަށް ބޭއިންސާފެއް ނުކުރައްވާނެ. ބޭއިންސާފު ގޮތުގަ ސިފައެއް ވެސް ކުރެވޭނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހިންގަވާ ކަމެއް. އެހެންނަމަވެސް، އެ ޙައްޤުކަން އޮތުމާ އެކުވެސް ﷲ އެއްވެސް އިންސާނަކާ ދޭތެރޭގަ، އެއްވެސް މަޚްލޫޤަކާ ދޭތެރޭގަ ކަލާނގެ ބޭއިންސާފުން އެއްވެސް ކަމެއް ނުކުރައްވާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤުއްދޫސް ކަމުގަ ވީ ހިނދު، ދޮގު ހެދުމުން، ގެ ނުބައި ސިފައިން އަޅުގަނޑުމެންގެ އިލާހު އިޞްލާޙު ކުރަންޖެހޭ. ކީރިތި ޤުރްއާނުގަ ﷲ ބުނަނީ، "ومن أصدق من الله حديثا." ﷲ އަށްވުރެ ބަހުގަ ތެދުވެރި ކޮން ފަރާތެއް؟ އެހެންވެ އެކަލާނގެ ކަލާމްފުޅަކީ ޙައްޤު ވަޢުދުކަން އަޅުގަނޑު ޤަބޫލުކުރަންޖެހޭ. ތެދު ބަސްފުޅުގައި، "وعد الله حقا ومن أصدق من الله قيلا." ﷲ ގެ ވަޢުދުފުޅަކީ ޙައްޤު ވަޢުދުފުޅޭ، އެކަލާނގެ އަށްވުރެ ބަސްމަގު ވަކިން ތެދުވެގެންވާ އެހެން ފަރާތެއް ކޮބާހެއްޔޭ؟ އެކަލާނގެ އަލްޤުއްދޫސް ކަމުގައި ވީހިނދުގަ ހަނދާން ނެތުމާއި މަގު ގެއްލުމުން އެކަލާނގެ ހުސްތާހިރުވެގެންވާ ކަމަށް ޤަބޫލުކުރަންޖެހޭ. ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީކުރައްވަނީ، "لا يضل ربي ولا ينسى." ތިމަން ކަލޭގެފާނުގެ ވެސް ކަލާނގެ މަގު ނުފުރެދޭނެ. "ولا ينسى" އަދި ހަނދާން ނުނެތޭނެ. މި ހައްތާސް އުނި ސިފަތައް މި ހުރިހާ ނިސްބަތްކޮށް އަޅުގަނޑު ﷲ ހުސްތާހިރުވަންތަ ކުރަންޖެހޭ. އެހެންވެ ފަޤީރުކަމުން އެކަލާނގެ ހުސްތާހިރުވަންތަ ކުރަންޖެހޭ. ޔަހޫދީން ބުނި، "وقالت اليهود يد الله مغلولة." ޔަހޫދީން ބުންޏޭ ﷲ ގެ އަތްޕުޅު ވަނީ ބަނދެވިފައި ދަހިވެއްޖެ. އޭގެ މާނައީ ﷲ ނުދެއްވައޭ. ނުބައި ސިފައެއް ﷲ ދީލަތިވަންތަ އިލާހު ދެއްވައޭ. އެކަމަކު ޔަހޫދީން ބުނީ ﷲ ނު. "غلت أيديهم." އެބައިމީހުންގެ އަތްތައް ވަނީ ބަނދެވިފައި. އަތްތަކަށް ހަލާކުވި ނުބައި ސިފައެއް ނިސްބަތް ކުރެވެނީ. "ولعنوا بما قالوا." އެމީހުން އެބުނި ބަހުގެ މައްޗަށް އެބައިމީހުންނަށް ލަޢުނަތް ލެއްވިގެންވޭ. ﷲ ދަހިވެއްޖޭ ބުނީ. ﷲ ނުދެއްވައޭ ތިމަންމެންނަށް. ކިޔާ ނުބައި ބަހެއް. ﷲ ދެއްވަނީ އިންސާނާ ދެއްވާށޭ، އޭ އަޅުގެ ވެރި އިލާހު މި އަޅާޔަށް ދެއްވާނދޭ ކިޔާ އިންސާނާ ދަންނަވައިގެނެއް ނޫން. ދަންނަވާނީ ކިހިނެއްތޯ؟ އަޅުތަކުގެ ތެރޭގަ ވަރަށް ގިނަ ބަޔަކީ ކަލަކު ވޮޑިގެންވާ ކަމަށް ޤަބޫލު ނުކުރާ ބައެއް. ކަލަކު ވޮޑިގެންވާ ކަމަށް ޤަބޫލު ނުކުރުމުގެ އިތުރުން، ކަލަކު ވޮޑިގެންވާ ކަމަށް ޤަބޫލު ކުރާ މީހުންނަށް ފުރައްސާރަ ކުރާ ބައެއް. ﷲ އަށް އެއްޗެހި ގޮވާ ބައެއް. އެކަމަކު ވެސް އެކަލާނގެ ދެއްވާ. އޭގެ ކޮބާތޯ އެދޭ މީހާ؟ މީ ނޭދޭ މީހާ. އޭގެ އިތުރުން މީ ދެއްވާ ފަރާތަށް އެއްޗެހި ގޮވާ މީހާ. އެކަމަ އޭނާގެ ހިތުގެ، އޭނާގެ ހަށިގަނޑު ތެރޭ ހުރިހާ ނާރުތަކާ އެއްޗެހި ބަރާބަރަށް ހިނގަމުންދަނީ. އޭނާގެ ދޫވެސް މަސައްކަތް ކުރޭ. އެ ދުލުން ﷲ އެއްޗެހި ގޮވަނީސް. އެކަމަކުވެސް ﷲ ދެއްވައޭ. އެ ކޮބާތޯ އެދޭ މީހާ؟ ކިހިނެއްތޯ ބުނާ ﷲ ދަހިވެއްޖެ. ކިހާ ބޮޑެތި ނިޢުމަތްތަކެއް ﷲ ދެއްވަމުން އެދަނީ އެ އިންސާނާ. އޭނަ ހީވަނީ ތިމަންނަ މިހާވަރަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްޗެހި ގޮވާނުވެސް، އެކަލާނގެ ތިމަންނަ ހަލާކު ނުކުރައްވާ ބެހެއްޓީމަ އޭގެ މާނަޔަކީ، ކަލަކު ދެން ނެތީތާއޭ އެހެންވީމަ. ކަލަކު ވާނަމަ ދެން މިހާރު ތިމަންނަ ހަލާކުވެ ހިނގައްޖާއޭ. އަޅުގަނޑުމެން އިންސާނުންގެ ތެރެއިން ބާރުގެ އަހުލުވެރިޔަކުވެސް މީހަކު ތަނެއްގަ ހުރެގެން އަދި އެއްޗެއް ކިޔަކަސް އެމީހަކު އަޅައެއްނުވެސް ލާނެ. އަޅާލާނެ. އެއީ މީހަކު ތަނެއްގަ ހުރެ ކިޔާ ކޮންމެ އެއްޗަކަށް އަޅާލުމަކީ އޭނާ އެއްތަނެއް އެމީހަކު ފޭބުން. އެއީ އިންސާނުން ވެސް ނުކުރާ ކަމެއް. އިއްޒަތާ ޝަރަފާ ޖާހާ މަޤާމުގެ އަހުލުވެރިން، އިއްޒަތްތެރި ޝަރަފުވެރި މީހަކާ ދިމާއަށް މީހަކު އެއްޗެހި ގޮވީސް އޭނަ އަޅައެއް ނުލޭ. ކީއްވެ؟ އޭނަ ގޮވާ އެއްޗެއް އޭނަ ހަލާކުވެދާނެ ދޫކޮށްލާފަ ހުރޭ. އެއްކޮށް ރައްބަށް މީހުން އެއްޗެހި ގޮވީމަ. އެއަށް ވަގުތުން އެއްޗެއް ނާމާ ކޮބާ އޭނަ ހުރީ އިމްތިޙާނަކަށް ﷲ ލައްވާފަ. ކިހާ ވަރަކަށްތޯ މީނަ މިކަމުގަ ކުރިއަށް ދަނީ؟ ލިޔުއްވާ ބޭފުޅުން ލިޔުއްވަމުން ދަނީ. ޤިޔާމަތްދުވަހު ފަތްފުށްތަކުގަ ހުރިހާ ތިބީ ޢުޤޫބާތް ﷲ ދެއްވާނެ. ދުނިޔޭގެ އިމްތިޙާނުގަ ވަގުތުގަ އިމްތިޙާނު ހަދަމުންދާ ހޯލުގަ ޕޭޕަރުގަ އެއްކޮޅުން އަނެއްކޮޅަށް ރަސްގެ ޖެހިޔަސް ހޯލު ބަލަހައްޓަން ހުންނަ ނުކުރާނެ އެހެން ނުހަދާށޭ. އެއީ އިމްތިޙާނު މީ. އިމްތިޙާނުގަ އެހެން ގަނޑު ވީދާލާ ދިޔަސް ހޯލު ބަލަހައްޓަން ހުންނަ މީހެއް ނުކުރާނެ. ތިހެން ހަދާކަށް ނުވާނެ ނޫނޭ. ޕޭޕަރު މާކުރަން އުސްތާޛު ގާތަށް އަންނަ ނުކުރާނެ ޕޭޕަރު ވީދާލި. ސުމެއް އޭނަ ލިބޭ. އެކަމު އުސްތާޛަށް ޕޭޕަރު ވީދާކަށް ނުވާނެ މިހެން ލިޔާރެ، އެހެން ލިޔާރެ ގޮތް އިމްތިޙާނު ނޫން. އެހެންވެ ޓެސްޓު ހަދާ ހޯލު މީ އިމްތިޙާނު ހޯލު މިތާނގަ ކޮންމެ ގޮތަކަށް އިންސާނު ކަމެއް ކުރިޔަސް ވަގުތަކު މާކްސް ލިބި ޖަޒާއެއް ނޯންނާނެ. އޭރު އިމްތިޙާނުގެ ބޭނުމެއް ނޯންނާނެ. ތިބާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އިމްތިޙާނުގެ މަޤާމުގަ ލައްވާފަ ވަނީ ކިހާ ވަރަކަށްތޯ ތިބާގެ ނުބައިކަން ދަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިމްތިޙާނު ކުރުމަށްޓަކާ. ނުބައިކަން ތިބާ މައްޗަށް ދިޔަ ވަރަކަށް ޤިޔާމަތް ދުވަހު އޭގެ ނުބައި ސަޒާ ތިބާ ހޯދާނެ. އެ ދުވަހަކު ފިލާގެން ހަމަ އެއްވެސް މީހަކަށް ދާނެކަން ރައްކާވެގެން ދާނެ. އެވެސް އިމްތިޙާނެއް. އިންސާނާ ދުނިޔޭގަ އެގޮތަށް ވިސްނާ ވިސްނުން ވެސް އެއީ. ތިމަން މިތާނގަ ލަހައްޓާފަ މިހިރީ ތި މަގުމައްޗަށް ބާރުފޯރާ ފަރާތެއް ނެތީ ކަމަށް އޭނަ ދެކޭ ދެކުން އެވެސް އިމްތިޙާނެއް. އެހެންވެ ޔަހޫދީން ބުނި ﷲ ދަހިވެއްޖެ. ﷲ ބުނީ، بل يداه مبسوطتان. އަދި ކިއެއްތަ އެކަލާނގެ ދެއަތްޕުޅު ވަނީ ހުޅުވާލައިފަ. ތަނަވަސް ވަރަށް ދީލައްޗެ އެކަލާނގެ ދެއްވައި. ينفق كيف يشاء، އެކަލާނގެ އިރާދަކުރެއްވި ގޮތަކަށް އަޅުތަކުންނަށް ހޭދަކުރައްވައި، އަޅުތަކުންނަށް ދެއްވައި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަބަދާ އަބަދު މީސްތަކުންނަށް ރިޒުޤު ދެއްވުމުގަ ވޮޑިގެން، يا أيها الناس أنتم الفقراء إلى الله والله هو الغني الحميد. އޭ މީސްތަކުންނޭ، ތިބާމީހުންނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފަޤީރުވެގެންވާ މީހުންނޭ. والله هو الغني الحميد، އެކަލާނގެއީ ޙަމްދު ލިބިވޮޑިގެންވާ، ފުދިވޮޑިގެންވާ ރަސްކަލާނގެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރޭ، يد الله ملأى لا تغيضها نفقة سحاء الليل والنهار. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަތްޕުޅު ވަނީ ދީލަތިކަމުން ފުރިފައި، އެކަލާނގެ ހޭދަކުރައްވާ ދެއްވާ އެއްވެސް އެއްޗަކުން އެކަލާނގެ އަތްޕުޅުގަ އެއްވެސް އެއްޗަކަށް އުނިކަމެއް ނާންނާނެ. ރޭގަނޑާ ދުވާލު އިލާހު މީސްތަކުންނަށް ދީލަތިވޮޑިގެން ދެއްވަމުންނޭ ދެންނެވަނީ. ޙަދީޘް ކުރޭ، وقال أرأيتم، ތިބައިމީހުން ނިކަން ދެކެބަލާށޭ، ما أنفق منذ خلق الله السماوات والأرض. އުޑުތަކާ ބިން އުފެއްދެވި ހިސާބުން ފެށިގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކިހާ އެއްޗެއް ދެއްވާފަ ވާނެތޯ؟ ކިހާ އެއްޗެއް ދެއްވާފަ ވާނެތޯ؟ އިންސާނުންނާ ޖަނަވާރުންނާ ހުރިހާ ފަރާތްތަކެއް. فإنه لم يغض ما في يده، އެ އިލާހުގެ އަތްޕުޅުގަވާ އެއްޗަކުން އުނިވެ ހުސްވެގެން ނުދޭ، އެކަލާނގެ ހުރިހާ ތަކެއްޗެއް ދެއްވާފަ ވާނެ. އެހެންވެ އެކަލާނގެ ފަޤީރުކަން ނިސްބަތްކުރުން، އެކަލާނގެ ދަހިވެތިކަން ނިސްބަތްކުރުން، އެ އުނި ސިފައެއް. އަލްޤުއްދޫސަށް އީމާންވާ، އީމާނުގެ އަހުލުވެރިން އެ ހުރިހާ އުނިކަމަކުން ﷲ ހުސް ޠާހިރުވަންތަ ކުރަންޖެހޭ. އެންމެ ފަހު އަޅުގަނޑު ޒިކުރު ކޮށްލާނީ ބާބުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފަނާވެ ދިއުމެއް ނުވާކަމަށް ޤުރުއާނުގަ ﷲ އަންގަވާފައި، كل من عليها فان، އެ ބިމުގަވާ ހުރިހާ ތަކެއްޗަކީ ފަނާވެދާނެ ތަކެތި، ويبقى وجه ربك ذو الجلال والإكرام. ފަނާވުމެއް ނެތި ދިރިދެމިވޮޑިގެންވަނީ ކަލޭގެފާނު ވެރިރަސްކަލާނގެ ވަޖުހުފުޅު، އެކަލާނގެ ޒާތުފުޅު ދެތި ފަނާވެގެން ނުދާނެ. ހަމައެހެންމެ އެކަލާނގެއާ އެއްފަދަވުން އެއްވެސް ފަރާތެއް ވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެއާ އެއްފަދަ އެއްވެސް ފަރާތެއް ނުލައްވާ. އެއްވެސް ފަރާތެއް އެކަލާނގެއާ އެއްފަދަވުން ވެސް އަހަރުމެން އެކަލާނގެ ތަޤްދީސް ކުރަންޖެހޭ، އެކަލާނގެ ހުސް ޠާހިރުވަންތަ ކުރަންޖެހޭ. ﷲ ތަޢާލާ އަންގަވާފައި، لا أحصي ليس كمثله شيء وهو السميع البصير. އެކަލާނގެއީ، އެކަލާނގެއާ އެއްފަދަ އެއްވެސް އެއްޗެއް ނުވާ، އަދި އައްސަވާވޮޑިގެންވާ، އަދި ބައްލަވާވޮޑިގެންވާ ރަސްކަލާނގެ. އެހެންވެ ހުރިހާ އިސްމުފުޅުތަކާ، ހުރިހާ ސިފަފުޅުތަކުގަ ވެސް މި ޢަޤީދާ އަޅުގަނޑު ޤަބޫލު ކުރަންޖެހޭ. އެކަލާނގެއީ އަލްޤުއްދޫސް އަލްޙަމީދު، އެކަލާނގެ ޒާތުފުޅާގެން ފުރިހަމަވޮޑިގެންވާ، ބަރަކާތްތެރިވެ މަތިވެރިވޮޑިގެންވާ، އެކަލާނގެ ސިފަފުޅުތަކުގަ، އިސްމުފުޅުތަކުގަ އެއްވެސް ޢައިބެއް އުނިކަމެއް ނުހިމެނޭ. އަދި އެކަލާނގެ ފައިސަލާ ކުރާ ފައިސަލާއެއްގަ ވެސް، އެކަލާނގެ ބާވާލެއްވި ޙުކުމެއްގަ ވެސް، އެކަލާނގެ ކާއިނާތުގަ ހިންގަވާފަ އެއްވެސް ކަމެއްގަ ވެސް، އެއްވެސް އުނިކަމެއް ނުވާ، މަތިވެރިވަންތަ، ހުސް ޠާހިރުވަންތަ، ބަރަކާތްތެރި އިލާހުކަމަށް އަޅުގަނޑު ޤަބޫލު ކުރަންޖެހޭ. އެކަލާނގެއީ އަލްޤުއްދޫސް ކަމުގަ ވީ. އިރާދަކުރެއްވިއްޔާ ދެން އަންނަ ހަފްތާގަ އަޅުގަނޑު ވާހަކަ ދައްކާނީ އައްސަލާމް މި އިސްމުފުޅާ ބެހޭގޮތުން. هذا وسبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك، وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.